ކުލުނާ ލޯތްބާ އޯގާތެރިކަމާ ހަމްދަރުދީއާ އެކެއް އަނެކަކަށް އޮންނަ ގުޅުން ބަދަހިވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ގޭގާ ރޯފިލުވާލެވޭ ކާއެތިކޮޅު އެއީ ކިތަންމެ މަދު، ކިތަންމެ އަޅުގަނޑުމެންނަށް މޮޅު ކެއުމެއްކަމުގަ ނުވިޔަސް، އޭގެ އަގު މާ ބޮޑުވާނެ، އޭގެ ލޯބި މާ ބޮޑުވާނެ. އަނބިމީހާގެ އަތުން ރޯފިލުވާލާފަ، ނުވަތަ ކައްކާލާފަ، ނުވަތަ ގިރާލާފަ، ތައްޔާރުކޮށްލާފަ ދެވޭ އެއްޗެއް ފިރިމީހާޔާ އެ އަންހެން މީހާގެ އުފަން ދަރިންނަށް ދެވުމަކީ ހަމަގައިމުވެސް ގޭގެ ތެރޭގަ ލޯތްބާ ކުލުނުވެރިކަން ދެމި އޮންނާނެ ސަބަބެއް. ކޮންމެ ފިރިޔަކުވެސް އުއްމީދު ކުރާނެ ކަމެއް. އެހެން ނަމަވެސް، ފިރިމީހާވެސް ބައެއްފަހަރު ކައްކާލުމަކީ، އެއްޗެއް ރޯފިލުވާލަ ދިނުމަކީ، އަނބިމީހާއަށް އެއްޗެއް ގިރާލާފަ ދިނުމަކީ އެއީ ދެރަވަރު ކަމެއް ނޫން.